คางคุณยายแหม มันบ่แม่นปูนตัวนี้ เหล็กนั่นแหล้ว มันเป็น คาง เดี๋ยวนี้บ่เคยมี มันเป็นเหล็กคางแม่นบ่นี่ เออ เป็นโลหะครับผม คางนี่เกิด มันอีหยังผสมกันเนี่ย คืออลูมิเนียมกับเหล็กบ่คือ จักแล้ว บ่รู้จัก เออ เดี๋ยวสิไป เหล็กเป็นคาง เออ ภาษาบ้านเฮาเอิ้นคาง ผมบ่มั่นใจเนาะครับว่าเป็นโลหะชนิดใด เออ เดี๋ยวสิไปหาข้อมูลมาแปะเบิ่งเด้อครับ มาแปะให้เบิ่งว่าคางนี่เกิดจากหยัง ยายซื้อมาจากหยังไสเกาะ ร้านขายหัวอาหาร ร้านขายหัวอาหารทั่วไปละ จักปีแล้วยาย อันฮางยายนี่ ห่วย แต่พร้อมคอกพุ้นแล้ว แต่เริ่มเฮ็ดมาพุ้นแล้ว ซื้อมา เดี๋ยวนี้บ่เคยมีดอก อยากมีแต่พลาสติก กูสั่น เออ บอก หลายสิบปีครับนี่ หลายสิบปี ใส่ดีใส่ทน นี่ มีแต่แบบนี้นี่ เออ ถามลาวอยู่ นี่ ลาวว่าบ่เคยมี ส่วนมากเป็นแบบนี้ แต่แบบนี้ เป็นพลาสติกนะครับผม มันมีไหล่ เฮาก็คม เออ อวยออก ล็อกได้นะครับผม บ่ติงอันนี้ แต่ว่าอันนั้นใส่ลวดนะครับ ใส่ลวด ลวดมัด ลวดมัดครับ ปงไว้ เออ บ่ให้ติง คันหมูเด้อ หมูดุดไป มันไปทั่วเด้อ เออ ต้อง ตัวนี้มันมีแนวล็อก มันดี แต่ว่าตัวนี้แนวหนึ่งเป็นเดือยล็อกข้างใต้นะครับผม เฮากดตัวนี้นะครับ กดลงไปเนี่ย มันข้างใต้สิเป็นเดือยคล้องอันนั้นไว้ คล้องกรง คล้องอันเหล็กไว้เนาะ นั่นล่ะ